2025학년도 자연계열 학생부 종합전형 수시 경쟁률 탑 20, 상위 15개 대학 한정입니다. 20위 서울시립대 자유전공학부, 19위 건국대 시스템 생명공학과, 18위 고려대 의과대학, 17위 한양대 데이터 사이언스 학부, 16위 건국대 첨단바이오공학부, 15위 건국대 생명과학 특성학과, 14위 중앙대 화학공학과, 13위 성균관대 자연과학계열, 12위 중앙대 생명과학과, 11위 한양대 바이오메디컬공학, 10위 동국대 바이오 환경과학과, 9위 경희대 화학과, 8위 서울시립대 생명과학과, 7위 중앙대 융합공학부, 6위 중앙대 의학부, 5위 중앙대 약학부, 4위 경희대 약학과, 3위 한양대 한양인터칼리지학부, 2위 서울시립대 융합응용화학과, 1위 서울시립대 생명과학과,